কিতা রে বদই, আতো ইখান কিতা, ইখান খালি চকচকি করে, ইখান আয়নার টুকরা উকরা নি? দাদা, এগু আয়নার টুকরা না, এগু iPhone 17 pro max. এগু পকেটো থাকলে একটা বাপ বাপ লাগে। এগুর প্রাইস মার্কেটো প্রায় 2 লাখ টেকা। কিতা কইলে? অগুর দাম 2 লাখ টেকা নি? তুই 2 লাখ টেকা কানো পাইলে? তোর ঘরর চালেদি পানি পড়ে। তুই তো 2 লাখ টেকা অইলে তোর ঘরর টিন পাল্টাইতে পারলে অনে। দাদা, তুমি আসল কথা জানো না। বদইর ভাইর গেছে টেকা নাই। তাইন সুদে টেকা আনিয়া iPhone 17 pro max কিনছইন। নাউজুবিল্লাহি মিন জালিমিন রে মজনু, তুই কিতা কস? কিতা রে বদই? তুই বুঝি সুদে টেকা আনিয়া 2 লাখ টেকা দি আইফোন লইয়া চালাইরে? তোর ঘরো খানি আছে নি তুই যে 2 লাখ টেকা সুদো আনলে? ও দাদা, বালা মোবাইল এগু না অইলে মানষে ইতা গনাতউ ধরে না। ইতা অইলো নিজর পার্সোনালিটি। রাখ তোর পার্সোনালিটি। সুদে টেকা আনিয়া মোবাইল লইরে, ঘরো নাই ভাত, মানষে হুনলে ইতা বালা কইবা নি? ওই, ওই দাদা, কাইল সকিনায় দেখিয়া কয়, বদইর ভাইর পকেটো নাই টেকা, আতো আসমানর চান্দ। ওরে বদই, মানষর ইতা দেখিয়া গাছর আগাত উঠিও না। বড়লোক অওয়া আর বড়লোক সাজাত বউত তফাত আছে। হাছা কইছো দাদা, এখন লইলিছি আর কিতা করমু রে বা। ওরে বদই, মোবাইল অগু বেচ, বেচিয়া যেগুর টেকা সুদো আনছত অগুর টেকা দেনিয়া ঘুরাইয়া দিয়ার, যেদিন কাম কাজ করিয়া মোবাইল এগু লইতে পারবে, এদিন চালাইবে, তে মানষে বালা কইতা নায়, বুঝছত নি? আচ্ছা দাদা, আপনার কাছ থাকি সুন্দর একটা পরামর্শ পাইছি, আপনে দোয়া করবা, আর ইলা আমরা কুনুদিন ইলা কাম করতাম নায়। আচ্ছা, তুমরা কানো যাইতায় যাও, আমি আর যাইয়ার গি, আল্লার হাওলা।